거실은 시원한데 침실은 더워서 버티던 집이라면 에어컨 한 대를 더 고민할 필요 없이 두 공간을 함께 바꿀 수 있습니다. 삼성 AI 무풍 클래식 트위너는 거실과 침실에서 직바람 부담을 덜어주면서 필요한 공간을 쾌적하게 관리해줍니다. 일단 아직 할인하고 있는지 아래 댓글에서 확인부터 해보세요. AI 자동 운전으로 상황에 맞춰 냉방을 조절하고 AI 건조로 사용 후 내부 관리까지 챙길 수 있습니다. 정상가 449만 9천원에서 무려 202만 2천원 할인된 247만 7천원에 판매 중입니다. 장바구니에라도 담아놓으시고 차분히 고민해보세요. 남들보다 202만 2천원 아낄 수 있는 기회에 거실과 침실 에어컨을 한 번에 바꾸려던 집이라면 가격 차이가 분명하게 느껴질 겁니다. 어디서 사냐고요? 지금 댓글에 적힌 제품 페이지를 누르시면 됩니다. 눈치 빠른 분들은 벌써 댓글을 열어서 제품 페이지부터 확인하는 중일지도 모르겠네요.